హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఈఎన్ఆర్ సెల్లర్. ఫ్రెండ్స్, ఈరోజు మన ఛానల్లోకి ఒక మంచి సెకండ్ హ్యాండ్ జాన్ డియర్ ట్రాక్టర్ అయితే అమ్మడానికి తీసుకురావడం జరిగింది. ఈ వీడియోలో మనం ఈ ట్రాక్టర్ యొక్క మోడల్, అలాగే ఈ ట్రాక్టర్ ఉండే లొకేషన్ మరియు యొక్క ట్రాక్టర్ యొక్క కండిషన్ గురించి పూర్తిగా తెలుసుకుందాం. వీడియోని పూర్తిగా చూస్తే మీకు ఈ విషయాలన్నీ పూర్తిగా తెలుస్తాయి, కాబట్టి వీడియోని పూర్తిగా చూడండి. అలాగే మీరు కనుక ఏమైనా అమ్మాలి అనుకుంటే ఇక్కడ కనిపిస్తున్న వాట్సాప్ నెంబర్కి ఫోటోలు కానీ వీడియోలు కానీ పంపగలరు. ఇక టాపిక్లోకి వెళ్తే, ఈ ట్రాక్టర్ గురించి తెలుసుకుంటే, ఒక జాన్ డియర్ ట్రాక్టర్ మోడల్ అనేది 2014. ట్రాక్టర్కి ఎలాంటి రిపేరింగ్ ప్రాబ్లమ్స్ లేవు. ఒక ట్రాక్టర్ ఓనర్ సింగిల్ ఓనర్ మాత్రమే నడిపాడు. ఒక ట్రాక్టర్ టైర్స్ చూసుకుంటే 80% ఉన్నాయని ఓనర్ గారు అయితే చెప్పారు. అలాగే ఫైనాన్స్ ఎటువంటి ఫైనాన్స్ లేదు, క్లియర్ ఫైనాన్స్ ఉంది. అలాగే ఒక ట్రాక్టర్ అనేది సిద్దిపేట డిస్టిక్లో ఉంది. దీని యొక్క రేటు వచ్చేసి ఓనర్ గారు 2,80,000 అయితే చెప్పారు. ఇదేం ఫిక్స్ రేట్ కాదు, ఇంకా తగ్గిస్తా అని కూడా అన్నాడు. మీకు కనుక ఈ ట్రాక్టర్ కొనాలని ఆసక్తి ఉంటే ఇక్కడ కింద టైటిల్లో ఓనర్ గారి నెంబర్ ఇస్తాను, ఓనర్ గారికి కాల్ చేయండి. ఒకవేళ ఈ ట్రాక్టర్ గిన సెల్ అయిపోయి ఉంటే టైటిల్లో నుంచి ఓనర్ నెంబర్ తీసేస్తాను. ఇలాంటి ట్రాక్టర్ మళ్ళీ రాదు. ఒక ట్రాక్టర్ నచ్చితే కనుక ఓనర్ గారికి కాల్ చేసి వెళ్ళి తెలుసుకోండి. ఒక ట్రాక్టర్ ఎక్కువగా ట్రాలీ వర్క్స్కి నడిపించానని అయితే అన్నారు. ఎక్కువ దమ్ చేయలేదని ఓనర్ గారు అయితే చెప్పారు. అలాగే ఒక ట్రాక్టర్కి ఎలాంటి రిపేరింగ్ లేదు, గుడ్ కండిషన్ ఉందని ఓనర్ గారు అయితే చెప్పడం జరిగింది. మీకు కనుక ఇంట్రెస్ట్గా ఉంది కింద టైటిల్ నుంచి నంబర్ తీసుకొని ఓనర్ గారికి కాల్ చేయండి. టైంపాస్ కాల్స్ మాత్రం చేయకండి.